އިހު މީހުންގެ ކާއެއްޗެތީގެ މީރި ރަހައިގެ ސިއްރަކީ ކޮބާ؟ ދިވެހި ހަކުރު. ދިވެހި ހަކުރު ބޭނުންކޮށްގެން އައު ކާއެއްޗެތި އުފެއްދުމުގެ ހަރަކާތަށް ހިރާ ސްކޫލް ކުރިއަށް މިޔަނީ. މި ހަރަކާތުގެ ނަމަކީ ފަނިއާރަން. ފަނިއާރަންނަކީ އެކި ބާވަތް ބާވަތް ހަކުރުން ތައްކޮށްގެން ހަދާ ކާއެއްޗަކަށް ކިޔޭ ނަމަށް. އެހެންވީމައި މި އިވެންޓާއިން ތަޖުރިބާވޭނެ އެކި ބާވަތް ބާވަތުގެ އެއްޗެތި ފަނިހަކުރުން ތައްކޮށްގެން އެއްކޮށްގެން ތައްޔާރުކޮށްފައިވޭ އިހު މީހުންގެ ރަހަ ގިނާސްދޭ ވަރަށް މީރި ކާއެއްޗެތި. ދިވެހިންގެ މި މީރި ކާއެއްޗެތީގެ އަސްލުކަމަށްވޭ ފަނިހަކުރު ތައްޔާރުކޮށް ދިރުވުމުގެ މަސައްކަތް މިވަނީ ފަށަފައި. މިގޮތުން އިހުޒަމާނީ ދިވެހިން ކެޑެ ލެކަ އެ ހެއު އާދަތަކާއި އެއްގޮތަށް ރުކުން ރާބާއި މި ރާއިން ފަނިއެއް ހަކުރާއި ހެދުމުގެ މަސައްކަތް މިވަނީ ފަށަފައި. މި އިވެންޓަށް ތައްޔާރުކޮށްފައިވޭ ގިނަ ކާއެއްޗެއްތެއް ހިމެނިފައިވޭނެ ސްކޫލުން ތައްޔާރުކޮށްފައިވޭ އެންމެ ޚާލިޞް ހަކުރު، އެއްވެސް ގަޑުބަޑަވުމެއް ނެތް ހަކުރު. އެހެންވީމަ މި އުފެއްދުންތައް ލައްކަ މީރިވެ. މި އިވެންޓަށް ހިމެނިފައިވަނީ މިޅިނަސް އައު އުފެއްދުންތައް. ވަރަށް ނަލަ ނަންނަން މިކުދިން ދެރަފައި ތެބެތިބެ. މި ނަންނަން ދެރަފައި ޝިލެކަސް ބެނައި ދެރަފައިޔަސް ތެބިހި. މި އިވެންޓަށް ފަހަ މި ހުށައެ އުފެއްދުންތަކުގެ ރެސިޕީ ފޮތަށް ހިރާ ސްކޫލެ ލީޑަރުން ނުކުންމާށިއެ. އިންޝާﷲ. މީ އަފިރިންގެ ކާބަފައިންގެ ސަގާފަތް ދިރުވުމަށް ވެވޭ ވަރަށް މުހިއްމު މަސައްކަތަށް. މިވަރަށް ކަމަކަސް ނެ. ހަމަ ހަކުރުވެޑިމޭ މީރީ ދީ.